గ్రీష్మ ఋతువు కాలం జ్యేష్ఠ మాసం నుండి ఆషాఢ మాసం వరకు, అంటే ఏప్రిల్ నుండి జూన్ వరకు ఉంటుంది. గ్రీష్మ ఋతువు అంటే వేసవికాలం. ఈ కాలంలో సూర్యుడి కిరణాలు భూమిపై తీవ్రంగా ప్రసరించడంతో ఉష్ణోగ్రతలు పెరుగుతాయి. పగటి వేళల్లో వేడి ఎక్కువగా ఉండి పొడిగాలులు వేడిగా వీస్తాయి. ఈ కాలంలో మామిడి, కర్బూజా, జామ పండ్లు వంటి రసాల పండ్లు విరివిగా లభిస్తాయి. గ్రామీణ ప్రాంతాల్లో చెరువులు, బావులు ఎండిపోవడం సాధారణం. ప్రజలు చల్లని పానీయాలు, మజ్జిగ, కొబ్బరి నీళ్లు తాగి వేడిని తగ్గించుకుంటారు. పాఠశాలలకు వేసవి సెలవులు ఉండటం వల్ల పిల్లలు ఆటపాటలతో కాలాన్ని ఆస్వాదిస్తారు. అయితే ఈ కాలంలో నీటి కొరత, హీట్ స్ట్రోక్ వంటి సమస్యలు వచ్చే అవకాశం ఉంటుంది.